ঘরো কেউ আছো নি? কে? অখন ভিক্ষা করতে পারতাম নায়। বাড়িতে বাড়ি যাও, পরে আইও। ভিক্ষা নায়, ও জানু বেগম। দেখরায় নি, কত বড় সাহস, আমার নাম ধরি কাকে ডাকে রে? আমি তুমার জামাই কটাই মিয়া। ওই বানু। তুমি? ওই, আমি, এরে হুনো। বুঝলাম না, তুমি আমরারে কিছু না জানাইয়া দেশো আইলায়, বিষয় কিতা? বিষয় কুন্তা নায়, আসলে ঘটনা। আসলে বিষয় বুঝলাম না, কিতা অইছে? আমারে খুলিয়া কও, কুনু সমস্যা অইছে নি? না মানে, তুমরারে জানে টানলো, এর লাগি আইলাম আর কি। আব্বা, তুমি হঠাৎ না জানাইয়া? ওই বেটি, না জানাইয়া। ও মাই, তুমি ভালা আছো নি গো? আমি ভালা আছি আব্বা। ভালা মন্দ পরে জিকাইবে বেটি, আগে কও বিষয় আসলে কিতা? বিষয় আসলে হুনিলিতায় নি। তে হুনো। তুমি তো গপ করিয়া হকলতা কইয়া গেলায়গি। অখন আমরার লাইফো কিতা অইবো? ইখান একবারটা চিন্তা করছো নি? আমরা সমাজো কত বড় মুখ করি চলতাম, আর এখন মাইনষে আমরারে দাম দিবো নি? চুমকি, জানু বেগম, আমি বিপদো পড়িয়া আইলাম। আমার বিপদ তুমরার গেছে উপস্থাপন করলাম, আর তুমরা তুমরার লাইফর চিন্তা কররায়, তুমরা তুমরার সম্মানর চিন্তা কররায়, আমার জানর চিন্তা একবার করো না দেখি। কত মানুষ তো বাগি বাগি থাকে, তুমি বাগিয়া থাকতা পারলায় না নি? আওয়ার দরকার আছিল কিতা? এক দেশ থাকিয়া মানুষ অন্য দেশো গিয়া বাগিয়া থাকে, তুমি অলাও থাকতে পারলায় না নি? আওয়ার দরকারটা আছিল কিতা? আমি বুঝলাম না, তুমরা আমার লগে কি ব্যবহার শুরু করছো? আমি বাড়িত আইলাম না আমি জেলখানাত আইছি? আমি তো কুন্তা বুঝিয়া উঠতাম পারলাম না। আম্মা গো, আমরার এখন কিতা অইবো? আর কিতা অইতো? আটো, ঘরো আটো। আপনে আটকা, বেগনে এখন আটকা। এরে, হুনরায় নি? ইনো বায় যে রইদর মাঝে তুমি কাম কররায়, ইগুনতা দাড়ি তুলতে পারলে কিতা অইলো নে? রইদর শীষ লাগে। আল্লাহ রে, আমার লাগি অত চিন্তা নি তুমার? এরে হুনো, পুয়া অইগেছে বিয়ার লাখ, আমার যে ডিসপ্লে এখন, বুঝছো নি? রইদর শীষেও আমার কিচ্ছু অইতো নায়, বুঝছো নি? কারণ অইছে গিয়া বুড়ো অইগেছি, এক পাও কবরো আর এক পাও ঘরো। হাছা নি? তে? ধরো পানি ফুটিন খাও। আচ্ছা, বাদ দেও, আমি কুল্লি করিলাই। রান্ধিছো কিতা? রানতাম আর কিতা, ডাইল আর ভাত রানছি। আমরা গরিবর তো ডাইল ভাতও ফুলাও সমান। ও সোনার মাই গো, দেখরাম তুমার বাতেশা বেগম পুরা মাতি গিলছইন। এরে বাতেশা, মনো নাই নি? তুমারে যখন আমি মনাই মিয়া বিয়া করি আনছলাম, তুমার বয়স আছিল মাত্র 13 বছর, খেলাধুলার বয়স আছিল। তুমি নু আমার লগে এক মাস মাতলায়ও না শরমাইয়া। আর অউ বাতেশায় দেখিয়ার কি মাত মাতরায় গো মনাই মিয়া, ঘরো বইতা পাররা না, এ? ইস, ও দেখো চাইন, ইতা কিতা মাতরায়? ফুয়া ঘরো হুনবো, ইতা শরম। আগর দিন আর অখন রইলো নি আমরার? এরে আক্কেল আলীর মা হুনো, মনো যুদিন পবিত্র ভালোবাসা থাকে, বুঝছো নি, তাইলে বুড়া বয়সো টনটনি ডাকে। অইছে গো সোনা, বুঝছি। আজকে তুমার ভালোবাসা আবার উতলাইয়া উঠছে। পানির গ্লাসটা দেও, আমি যাইগি ফুয়া ঘরো। যুদি কুন্তা লাগে তা দিতে অইবো। আচ্ছা গো, যন যাইবাগি, তেজ তুলিলায় মনাই মিয়ার বুড়া বয়সো আইয়া, হুনো, ফুয়ার অউ বয়স আইবো। আম্মা, কিতা করো? না রে ফুত, কুন্তা নায়। ইয়ো, আমি কামো বারই দিরাম। তুমার কুন্তা লাগবো নি বা? না রে বাবা, কিচ্ছু লাগতো নায়। যাইরায় গি কামো? অয়, নতুন একটা ওয়ার্কশপ পাইছি। কিছুদিন কাম করিয়া ই ওয়ার্কশপর একটা পার্টনারশিপ লওয়া যাইবো। চেষ্টা কররাম যদি পার্টনারশিপটা লওয়া যায়। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইছি রে পুত। আল্লায় তুমার মনর আশা পূরণ করতা। আচ্ছা রে পুত, যাও, যুদি আইবার সময় পয়সা থাকে, তে থুড়া বাজার করি আনিও। পয়সা থাকতো না কেনে গো, পয়সা আমার গেছে আছে। তুমাতানও কিতা লাগবো খালি অখান কইও আমারে। ও বেটা আক্কেল আলী, কুনতা হুনছস নি রে পুত? কুন বিষয় আব্বা? কুনু সমস্যা অইছে নি? না, না, সমস্যা নায় বেটা। অউ যে আমরার কটাই মিয়া, তাইন তো বিদেশ ধরা খাইয়া দেশো আইছইন একেবারে। এরে হুনো, খবরদার, এরার মাত আমরার ফ্যামিলিত মাতবায় না, না করলামউ। আম্মায় ঠিকউ কইছইন আব্বা, তারার মাতটা আমরার বাড়িত না মাতলেউ ভালা অয়। না, অউ হুনলাম, অউ কইলাম আর কি তুমাতানরে। ইস রে বো, বেচারার লাগি বড় দুখ লাগের কি। এরার মতো মানষর লাগি দুখ লাগিয়া লাভ নাই আব্বা, এরা তো মানষরে খালি দুখ দিতে জানে, এরা দুখ সইজ্য করতে জানে না। আচ্ছা রে পুত, তুই যাগি, তোর দেরি অই যার, তুই ইতার মতো কান দিস না রে বাবা। অয় আম্মা, আমি যাইরাম গি, আমার লেট অইতো পারে, চিন্তা করিও না। আচ্ছা রে পুত, আচ্ছা। যাও, আল্লাহর হাওলা। যাও। ইতা জানো নি বাতেশা, ফুয়ার মনো অখনো জিদ রইছে, ভুলতো পারছে না। ভুলবো কিলা? অত বড় কষ্ট পাইলে কেউ কিতা কুনুদিন ভুলতে পারে নি? ঠিক আছে, তে যাও, ঘরো যাও, আমি কিতা কাটিলে। আচ্ছা। আল্লাহ, সকালবেলার ধনী রে তুই ফকির সন্ধ্যাবেলা। কার দিন কুন সময় কেউ জানে না। আইলায় না, আইলায় না রে বন্ধু, দেখবার তাই আইলায় না। সুখ বসন্ত সুখের কালে বন্ধু, দেখা তো দিলায় না বন্ধু, আইলায় না রে। চলের। আল্লাহ। বসন্ত সুখের কালে বন্ধু, দেখা তো দিলায় না বন্ধু, আইলায় না রে। দূর খরাপর ঘরর খরাপ। দেখরে না নি আমি প্রাকৃতিক কামর মাঝে সাথ দিরাম। ইনো আইয়া মররায় কেনে। কিতা বা প্রাকৃতিক কাম? কি জাত প্রাকৃতিক? হকল কাহিনী তুমারে কওয়া লাগবো নি? দেখরায় না নি সাইলেন্সারর পানি বদলাইছি। হ্যাঁ? ও, বুঝছি, বুঝছি। প্রকৃতি খারাপ করলিছো। নেই নি? আও না, আও না, বাজার ওই, আও। করে, হ্যাঁ? তুমার আবার কিতা দরকার? ইবায় মরলায় কেনে আইয়া? ইবায় দি বাবা, আমার তো গাঁও জুড়ি চক্কর দেওয়া লাগে। জানি রে বাবা চক্কর, গলাত লাগাইছো কি সাম্বুরা মার্কা ছয় নেস্তা। কাম সারবার দিতো না, ছিটা উঠা পড়ি গেছে, কিবা নমাজ অইবো নি আল্লাহ পাকে জানইন। কিতার লাগি তো দরকার, কিতা কও চাই? এক সময়ে, 1 মিনিটে, এক সময় না, 1 মিনিটে রে বাবা, অত মাত মাতিলিছো, আমি উত্তর দিতাম কিতা? আগে ওগুর উত্তর দেই। এগু কে দিছে? কও চাই। হ্যাঁ, এগুর কাহিনী লাম্বা রে পুত, বাজান। মাউগে দিছে হউর বার থাকি। দূর। বাবা হুনো, এগু আমারে গিফট করছে, গিফট। গিরি? আয়। গিরিশ থাকি গিফট করছে তুমারে? এই তো বাজান, এই দিল আছে তুমার, মন আছে তুমার, বুঝিলিছো? এই হারামর ফুয়া, আমি তোর বাপর সমান বেটা বে, ই গাত থাবা দিয়া মাতা লাগে নি? হায় রে হায়, জন্মর পর থাকি রে বাবা মাইনষরে সাতাইরে, এখন পর্যন্তও সাতাইরে, বুঝছস নি? ইতা খাইছলো ছাড়লে না। মন্তাচ্চা, সাতানি আতানি, ইটা অইলো একটা মায়ার মোশন, বুঝছো নি? ওবা, আমি তো তুমারে বন্ধু মনে করি শল্য হাত দিছি, মাইন্ড করলিছো নি মন্তাচ্চা? না রে পুত, তুমার কথার উপরে মাইন্ড করছি না, তুমার লগে মাইন্ড করিয়া যারা যাইবো নি, মুরব্বিরে বেশাইলিবা। ও মন্তাচ্চা রে ও, তুমি যারা যাইবো নি, একটা পুরানা হিন্দি গানের কথা মনো করাইলিছো। पास मुझे आने लगे ज़रा ज़रा, दिल के पास आने लगे ज़रा ज़रा, ज़रा ज़रा। ও মন্তাচ্চা, হুনলাম তুমি বুলে বা বিদেশ যাইরায়গি। দূর, দূর হালার হালা, আস্তা গাঁও ছিতরি গেছে নি? তোরে কে কইলো মন্তাজ আলী বিদেশ যাইতাগি, আইয়া বাড়িত বউ পাইতা না, ওতা সুজা নি? ও মন্তাচ্চা, ও মন্তাচ্চা, গাঁর মাইনষে তো আলাপ আলোচনা করের বা, তুমার বউয়ে বুলে তুমারে বিদেশ পাঠাইছে। ও মে আল্লাহ, বউয়ে তো বাজিগরি করিয়া পাঠাইতো চার। একটা গান আছে না নি, বউ ছাড়িয়া বিদেশ গেলে ফিরা আইসা বউ পাইবা না বাবা মৌলানা, বউ ছাইড়া কেউ বিদেশ যাইও না বাবা মৌলানা, বউ ছাইড়া কেউ বিদেশ যাইও না। ওই রে, বউ ছাইড়া বিদেশ গেলে ফিরা আইসা বউ পাইবা না বাবা মৌলানা, বউ ছাইড়া কেউ বিদেশ যাইও না। আমি বিদেশ যাইতাম গিয়া, আমার অত সাধর বউ আইয়া পাইতাম না, গুলামর ফুয়া। মন ভরিলিছো মন্তাচ্চা গান গাইয়া, যে সুর তুমার মাঝে দেখলাম। ও বেটা, তুমি তো এক শিল্পী, শিল্পী, আমার কাছে শিল্পী লাগে। আর আমারে কিতা গাইলটা দিলা পয়লা, আমার কিন্তু মেমোরি খালি, ফুল কররাম। গুলামার ফুয়া কইলা কেনে? কইলজা জ্বলে রে, কুনু বউর কথা মনো কর, তো বিদেশ কি গিয়া কইছে যাইতাম, ইতা বন্ধ কর। গাউজিরে হুনি রে বাবা, মতই মিয়া তো আর রাস্তায় রাস্তায় ঘুরইন যে নে, খালি মতই মিয়ার কাম লইয়া নায়, আনামত গারো কাম লইয়া ঘুরইন। বাবা, বুধবার যাইবায় নি, যাইবায় নি না আমারে যাইতে দিবা? তুমি কই যাইতায়? হেই, কথায় কথায় আমার গাত আত দিস না, খবিস তোর খবিস, কই যাইতে থাকি রে বাবা তুই? মন্তাজ চা, ধমক দিয়ে মতইকে কথা বলবেন না, সুন্দরভাবে সুশীল কণ্ঠে বলেন মতইকে। মতই বুঝে, বুঝে, সবই বুঝে। মতই কি এমনি এমনি বড় হয়েছে? সব সময় শান্ত শিষ্ট ভাষায় কথা বলবেন। ওই রে পুত, ওই, ওই, তুমার কি লেকচার, তুমার মুখে চাইতেউ লাগের তুমি হাই ভোল্টেজ স্কুলর প্রফেসর অইবায়, কই যাইতা যাও রে বাবা। ভাইজান, মতইকে ঠেলাঠেলি করবেন না, ঢেকাঢেকি করবেন না, মতই এমনি এমনি যেতে পারে। যাইতে বেটা, এমনি এমনি যা। ভাইজান, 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 একটু খাড়ান। ভাইজান, চা খাওয়াবেন বাজারে গিয়ে। তোরে কি গিয়া চা খাওয়াইতো, নাগা রাস্তার ফুয়া? No, never, no, never. মতই চা খাবে, মন্তাজ চার পকেট থেকে পয়সা বাড়াবে, মতই চা খাবে। ইতা নায় রে। No, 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 চা খাওয়াবেন, খাওয়াবেন। বাবা, তো ভাই, তুমার চলেন, চা খাওয়াই, মো ভাই, আসো। দাঁড়াও, শুনো না, একটা বার উঠাও। আমার কথাটা শুনো, দেখো না তোমার পিছে পিছে অন্য না নেই। আত টাচ করবায় না। কিতার লাগি? আমার লগে কিতার দরকার তুমার? তুমি আমারে ইলান ইগনোর করো কেনে। আমার বাদ সময় যার, তুমি তো জানো মানুষ মাত্রই ভুল অয়, আমিও ভুল করছি। আমি আমার ভুলর লাগি তুমার কাছে মাফ চাইরাম। প্লিজ, তুমি আমারে মাফ করিয়া দিলাও। বাদ সময় যার, তুমারে ইগনোর করতাম না তে কারে করতাম? একটা বেইমানরে যুদি ইগনোর না করি, তাইলে আমার নিজর লগে বেইমানি করা অইবো। ভুলি গেছো নি? বাড়িত ডাকিয়া নিয়া বাপে ফুড়িয়ে মিলিয়া কি অপমানটা করছলায় আমরারে? আমি কিচ্ছু ভুলছি না, সব কিছু আমার অন্তরো গাঁথা আছে। কইলাম তো, আমি ভুল করছি। আমার এই ভুলর লাগি আমি দুখিয়া দুখিয়া মররাম। আমি জানি আমার মনর মধ্যে সেদিনকুর কষ্টটা এখনো রইছে। আমার ইখানো কিচ্ছু করার আছলো না। আমার চেয়ে আমার আব্বার ভূমিকাটা খুব বেশি আছলো। সবতার মূল অইছে গি আমার আব্বার অহংকার। আমার আব্বার অহংকারে আজকে আমরার এই অধঃপতন। আমারে বুঝানি দিছো নায় নি? হুনো, অহংকারী মানুষ অকলে ভুলি যায় যে তার অহংকারর কারণে আরেকটা মানুষর জীবন নষ্ট অইযিতো পারে, তার পুরা ফ্যামিলিটা ধ্বংস অইযিতো পারে। কিন্তু তুমিতাইন যা করছো, ইটা তুমাতানরে কুনুদিনও ক্ষমা করা যায় না, যেমন তুমারেও না, তুমার বাপরেও না। আমার আব্বার ভুলর কারণে তো আমি শাস্তি পাইতাম পারি না। আমি তো কইরাম, আমি ভুল করছি, তুমি আমারে মাফ করিয়া দিলাও please. Next time কুনুদিন আমার সামনে খাড়াইবায় না, আর আমার শরীলো আর কুনুদিন আত দেওয়ার চেষ্টা করবায় না। আমি তুমাতারে ঘিন্না করি, খুব বেশি ঘিন্না করি। থু! প্লিজ, একটা বার বুঝার চেষ্টা করো। আমি খুব বিপদর মাঝে আছি। আব্বায় মনে হয় আমারে অন্য বায়দি বিয়া দিলাইতে পারইন। তুমার বিয়া অইলে আমার কিচ্ছু করার নাই। আমার লগে তুমার যে সম্পর্ক আছিল, ইটা অনেক আগে ভাঙ্গি গেছে। আমার প্রতি তুমি আর কুনু আশা করিও না, আমার মুখা আত বাড়াইও না। আমারে পাওয়াটা অত সহজ নায়, বুঝছো নি? তুমার ভুলর কারণে তুমি আমারে হারাইছো। আর তুমার বিয়া কেনে? তুমি যুদি মরিও যাও, আক্কেল আলীয়ে তুমারে দেখতো নায়। আক্কেল আলী, আক্কেল আলী। ইয়া আল্লাহ, আল্লাহর গজব, গজব আল্লাহ। ছড়ি বিলো আটু পানি। আর ইবায় বাবুর বাড়ির খলাত উঠি গেছে পানি। মানুষ বাঁচতো কিলা, আরো 2 দিন মেঘ দিলে তো উপায় নাই। ইয়া আল্লাহ, মেঘ আইও। কটা দিন ধরি মেঘে কাম করবার দেন না। কাম না করিয়া চলমু কিলা? দেখিছেন আজকে দয়ার আল্লাহ মেঘও দিও না। তুমি আর বেশি চিন্তা করো না। যাইতে কই? ইয়া আল্লাহ রে ভাই, মনাই নি রে? ওরে ভাই। ও বাজারেদি যাইরাম, কই মাইনষর পরিস্থিতি কিতা একটু বুঝিয়া আই রে ভাই, বাড়িত থাকতে থাকতে ভালা লাগের না। ডাইনে বাউয়ে চাইলে খালি পানি আর পানি, নিজর জানো ডর করে। তুমরার বাড়িত পানি উঠি গেছে নি তে? আমরার বাড়িত না, ও আশেপাশে পানি। আমার বাড়িত যেটা মাইনষর বাড়িত, তা তো এক গাঁওর মানুষ। ওরে ভাই রে, মানুষ যে কষ্টে আছইন রে ভাই, কত কষ্ট কররা, বন্যা অই গেছে। অখন তুই যাইতে কই? ও যাইতাম বাজারো। বাজারো। কাম একজনে করতে তো অইবো। ও মনাই, গজবে আস্তা দুনিয়াই যারগি, বুঝছো নি? আর ইবায় অহংকারো নু পানি লাগি গেছে, ইখান হুনছত নি? হে? ওবা টাকু ভাই, তুমার হকল কথা আমি বুঝি না। কিতা কইতায় ভাঙ্গিয়া সুজা সুজি কও। আকার ইঙ্গিতে কিতা কও বুঝরাম না তো। দুরো মে হালা, গাছরও কান আছে আইজকাইল। এরে, ঘটনা অইছে, হেইন আইছইন, পানি লাগি গেছে। কার পানি লাগছে আর কে আইছইন? আল্লাহ মালিক, কটাই। হ্যাঁ? হে নায়, হাছাউ কইরাম বে, খবর পাইছত নি তুই? তবে একটা কথা জানো নি, মানষর ধরম দেখতো পারে না। অউ তো বেটার কুনু অসুবিধা অইছে, অতার লাগি আইছে হয়তো দেশো। ধরম দেখা ঠিক নায়, কথা আবার ঠিক, বুঝছো নি? অইলে কিছু কিছু মানষর বেলা ধরম দেখতায়, না দেখলে ইগু ঠিক অইতো নায়, ইখান জানো নি? জানি রে বা মন্তাজ আলী ভাই, সবতাউ জানি। হেরে, তো পারে না রে বা ভাই, কারণ অইলো গিয়া উপরে তো আল্লাহ একজন আছইন। বাবা, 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 কি পাওয়ার, কি বেটাগিরি। ও মনাই, ও বেশি দিন অইছে না, তোরে যেন অপমান করলো, ইতা কিতা তুই ভুলি গেছত নি? না রে মন্তাজ ভাই, ভুলছি না, ইতা হয়তো আমার কপালো আছে, বুঝছো নি? তবে অখন তারে ইতা দেখিয়া আমার কুনু লাভ নাই, কারণ অইছে গিয়া ভাই, আইজ তুমার, কাইল আমার। অইছে রে ভাই, পাক মুসল্লি এন্ডা চুরা দেখাইস না। অখন তার উপরে কুন নতিজা ঘটে আল্লায় দেখাইরে, অখান কান পাতাইয়া দেখার চোখ খুলিয়া দেখিস, বুঝছস নি? ও মন্তাজ ভাই, ইতা মাত বাদ দেও রে বা। আমি যে কষ্ট পাইছি, আমার ফুয়ারে বুঝ দিলাইছি আমি, হেও বুঝিলছে। অখন আমার ফুয়া সুন্দর করি চলের, কাম কাজও করের, তার ফুড়ির মুখে ফিরিয়াও চার না। আর হুন, কিছুদিনকুর ভিতরেউ আমার ফুয়া আক্কেল আলীরে আমি বিয়া করাইমু। তুই বালা এগু কইনা দেখিস। ওরে মনাই, কইন্যা এগু দেখমুনে। অইলে তুমরা গরিব অইতায় পারো বে, তুমরার মান ইজ্জত আছে, তুমরার ফুয়ায় বউয়ে তোর কথা সব সময় মানে, কথা উল্টা পাল্টা করে না। অইলে তার টেকা আছে, তার বউ হুরুতায় তার কথা মানে নি, তার যে টেকা, ইতা টেকার উপরে মন্তাজ আলীয়ে সে নাই। মন্তাজ ভাই, দোয়া করিও ভাই, অউ ইজ্জত সম্মান আর ইমান খান্তা লইয়া যেন কবর পর্যন্ত যাইতাম পারি। দোয়া আছে বে, ইতা তুই কওয়া লাগতো নায়। অখন কুনবায় যাইতে অইবো, বাজার দি যাইতে নি? কামো যাইতাম রে ভাই, আও, মেঘও আইছে। আয়, আয়। দুনিয়ার দার দুনিয়াত বুঝে, ইতা আদমে দেখিয়াও যায়। আসসালামু আলাইকুম চাচা বিদেশি, কাইফা হালুকা, কুনদিন আইলা? ওয়ালাইকুম আসসালাম। এই, এই, ফাজলামি কার লগে করস তুই? তুই আমারে চিনস নি? এই হারামজাদা, তুই এখনো ভালা অইছস না নি? তোরে তো যেলা থইয়া গেছলাম, ওলাউ রইছস। দুনিয়ার মানুষ বদলিলো, হালার বেটা তুমি বদলিলায় না। চাচা, বদলিছি তিনবার। মাইনষে আমার বদলানিটারে ভালা পায় না, অউ সাবেক জাগাত আবার আইছি বাজান। ভালা এগু ডাক্তর দেখা। এরে হুন, টেকা পয়সা লাগলে আমি দিমুনে, তে বা মানষরে সাতাইস না। চাচা, ডাক্তার 17-18 জন দেখাইছি, কাম অয় না, হেনতেন আমার কাছে ফেল। আর আমি সাতাইনি মানুষরে, মাইনষে আমারে উল্টা সাতায় বা। ও, অখন বুঝছি। এরে হুন, পাগলর একটা ধর্ম আছে, হে মনে করে আস্তা দুনিয়ার মানুষ পাগল, আর হে বালা। আচ্ছা হর, আমার সামনে থাকি হর। ওবা, তুমার রাস্তা আটকাইতাম না রে বা। ও চাচা, সেন্টের বোতল আনছো নি বৈদেশি? দেও না ভাতিজারে একটা তাহলে। যেমনে বার। এরে হুন মতই, আমার মন মিজাজটা খুব খারাপ, আমারে সাতাইস না, তুই আমার সামনে থাকি হরি যা, আমারে যাইবার দে। এর লাগি তো বা মাইনষে কয়, বিপুল ভোটে কইন মারা খাই আইছো বিদেশ তনে। চাইছলাম না আমি হাছা কথা কান্তা কইতাম, কিন্তু কইয়া ছাড়লায় তুমি আমারে। এই, কিগিয়ে কিতা কইলো ইখানে আমার যায় আসে না। তুই আমার সামনে থাকি হরবে না, বাড়িয়ে লিতাম তোরে। ওরে বাবা রে, বাইরানি লাগতো না বা, আমি তো হরি দিমু। তুমারে সাতাইরাম নি বা, কও চাই। সাতাইরে না তে কিতা কররে? হারামজাদার ফুয়া, এই, তোর বউত বিচার আদালত বিদেশ থাকি আমি হুনছি। ওবা চাচা, একটা শেষমেশি আবদার রে বা, অগুদিন রাখিলাও, তে আর তুমারে সাতাইতাম না ভাতিজা। আচ্ছা নি, আচ্ছা, কিওর আবদার ক, ক দেখি। ওবা চাচা, তুমার ফুরি চুমকি, অগুতারে আমার টাইন বিয়া দিলাও, আর কুনুদিনও তুমারে সাতাইতাম না, আমি ভালা অইযিমু রে বা। ভালা অইযিবে না নি? ও ভাইয়া, ও ভাইয়া, ও ভাইয়া, ও ভাইয়া। ইতরা আমি সীমা ছাড়ি দিয়া। মনে কররা যেমন জোয়ানকি গেছে গি কটাই মিয়া। ও বেটা, তুই কিতা চিন্তা করস? কুনু সমস্যা নি রে বাবা? না আম্মা, কুনু সমস্যা নাই। আজকে একটা ঘটনা ঘটছে। কিতা? আজকে একজন অহংকারী মানষর লগে দেখা অইছিল আম্মা। দেখলাম অহংকার ভাঙ্গিয়া কিতা অইছে। খুব কষ্ট লাগলো দেখিয়া। তুই কার কথা কইরে বেটা? কার কথা আবার? যে আমরারে দাওয়াত দিয়া ডাকিয়া নিয়া আস্তা গাঁওর মানষর সামনে বেইজ্জত করিয়া বাড়ি থাকি বিদায় করছে, তার কথা কইরাম। তুই কিতা চুমকির কথা কইরে নি বেটা? অয় আম্মা, তাইর কথাউ কইরাম। মানষে আসলে ভুলি যায়, যে চড় দে তার হয়তো মনো থাকে না, কিন্তু যে চড় খায় তার কিন্তু ঠিকউ মনো থাকে। কেনে বেটা, তোরে কিতা কইছে? খারাপ কুনতা কইছে নি? তুই দেখা করাত গেছলে না তাই তোর লগে আইছে দেখা করতো করি? আমি অত বেহায়া নায় আম্মা, যে আমি আমার মা বাপর মুখো চুন কালি দিয়া তাইর লগে গিয়া দেখা করমু। আমার মা বাপে আমারে হালাল খাওয়াইয়া বড় করছইন, আমি কুনদিন হারাম পথে যাইতাম নায়। বাবারে, ই বিশ্বাস আছে রে পুত তোর উপরে। আচ্ছা রে পুত, ফুড়িগুতা তোরে কিতা কইলো? কিতা আর কইতা? প্রত্যেকটা উপন্যাসর লাস্ট পৃষ্ঠা যা থাকে তাই। ক্ষমা চাইরা, অনুতপ্ত অইরা। কিন্তু আমার যে মান সম্মান গেছে, ইটা তো আমি কুনদিন ফিরিয়া পাইতাম নায় আর। বাবারে, মানুষ মাত্রউ ভুল, ভুল অইতেউ পারে। দেখোস না কেনে, ফুড়িগুতারে তুই আরকবার সুযোগ দিয়া। অত সরল সুজা করি আল্লায় তুমাতানরে দুনিয়াত পাঠাইলা কেনে? হুনো, সবরে ক্ষমা করা ঠিক নায়। দুশমনরে ক্ষমা করলে আবার পিছে দিয়া ছুবল মারবো। আচ্ছা হুন, ইতা বাদ দে, ইতা নিয়া চিন্তা করিস না। কাম থাকি আইছস কষ্ট করিয়া, ঘরো আয়, আমি ভাত লইরাম। যাও, আইরাম। আইও সকাল। আমি তোরে কুনু দিনও ক্ষমা করতাম না, কুনু দিনও না। ওই চুমকি, চুমকি, ওই চুমকি, খাড়াও তে, ওই চুমকি, হুনো কথাটা। কিতা অইছে? সমস্যাটা কিতা? পিছে পিছে ডাকরা কেনে? ওরে মোর ফুঙ্গির ভাই, ই কুন শুরু নাই, হ্যাঁ? ডাকরাম কেনে কই, ই কিতা করে, ই কুন ভাষায় মাতে? এই, খবরদার, খবরদার কইলাম, উল্টা পাল্টা কিচ্ছু মাতবে না। আগে ক চাই, তুই আমার ফুয়াত আটকাইলে কেনে? আরে মোর ফুঙ্গির ভাই, আমার বাইশে দেখি আমারে বেজাত শুরু নাই। এই, অতদিন যেনে মোর টেকা খাইলে, অগুন ফিরত দে, আর নাইলে মোর বিয়ার ডেট দে, কইলাম। টেকা? টেকা? কিয়র টেকা রে? এই, তুই খাওয়াইছত, আমি খাইছি। ইখানো টেকা আইলো কই থাকি? আর বিয়ার ডেট? আমার বিয়া? কার লগে বিয়া? জানি না তো কিচ্ছু। ও মোর ফুঙ্গির ভাই, হ্যাঁ? ও আসমান, তুমি মাথার উপরে আছো নি? গাছ আছো নি? মাছ আছো নি? দেখরা নি কি বেজাতি সুর দে রে আমারে। এই আমার ফুঙ্গির ভাই, তুই আমার লগে ফুঙ্গির ভাই, ফুঙ্গির ভাই কেন কইস না? আর তোরে না করছি না নি, রাস্তাঘাটে আমার ইলান আটকাইতে না, তুই আমার রাস্তা আটকাইছস কিতা লাগি? হুন, চুপচাপ বালায় বালায় যাগি। কুনু সময় আমারে রাস্তাঘাটে ডিস্টার্ব করবে না, না করলাম, যাগি। রাস্তা ইখান কিতা তোর নি? এই রাস্তা ইখান কিতা তুই বানাইছস নি, হ্যাঁ? বুলে তুই রাস্তা আমি বানাইছি না, তাইলে তুই আমারে রাস্তাঘাটে ডিস্টার্ব করস কিতা লাগি? হুন, তুই যদি আরেকবার ডিস্টার্ব করস, তাইলে কিন্তু তোর কপালে বড় দুঃখ আছে। আচ্ছা, আচ্ছা, হুন, মতইর টেকা তুই হজম করি রাখতে পারতে নায়। মতইর টেকা আনবা কলে কৌশলে বার করি। হুন। হাছা নি? পারলে কিছু করিলে যা। পারলে কইরে নি? অয়। দেখতে নি কিতা করি? কইলাম তো, পারলে কিছু করিলাইস। আমি? অয়। আমার আসল চেহারা দেখিলিতে তুই। দেখি চাই, আমার ফুঙ্গির ভাই। এই, আমার ডায়লগ আমারে দেস কিতা তুই? হ্যাঁ? হুন, আমি 1 ঘন্টার ভিতরে তোরে টেকা সহ তোরে আনি নিমু, আমি দেখতে নি। হাছা নি? যা, পারলে কিছু। ওই, বাহ, যাইস না। দেখরায় নি, হ্যাঁ? মতইরে কি হুমকি হামকি দেয় যায়। এই, চিনিলিছি, তুমরা পুরিন জাতরে আমি চিনিলিছি। মতইরে টেকা উদ্ধার করবা, তোরে উদ্ধার করবা। দেখ মতইর টেকনিক কিলা। আম্মা, আব্বা যে ইলান হুট করিয়া না কইয়া দেশো আইলা, কামটা তাইন ঠিক করলা নি? আমি তো চিন্তা কররাম, কিতা যেন করতাম। ও মাইনষর কাছে বড় গলা করি মাতা যাইবো নি না, বড় মুখ করি মাতা যাইবো? তুই ক, আমি তো চিন্তায় মররাম। আগে এলাকার মাঝে চলতাম কি পাওয়ার খাটাইয়া, কেউ কিচ্ছু কইতো না। আর এখন মাইনষে কথা কইতে ছাড়তো নায়। তুই আছস তোর জ্বালা, আর আমি আছি কত জ্বালা লইয়া। আগে মাসে মাসে ভাইয়াইন্তরে, ভাইফুতাইন্তরে কত টেকা পয়সা দিছি মাসে মাসে। অখন আমি কই থাকি দিমু তারারে আর? প্রতি মাসে আমার আত খরচ বাবদ 10-15 হাজার টেকা লাগে। এখন কই থাকি আইতো ই টেকা? আমার ভিতরে এমন এক সমস্যা অইছে, ঘুমর ওষুধ খাইয়াও আমার ঘুম অয় না আস্তা রাইত। ও মা, ই বাড়ি কার নামে? কেনে, আমার নামে। আচ্ছা, আর ব্যাংকর টেকা? তোর নামে। হাছা নি, ঠিক তো অই গেছে। কিওর চিন্তা? মানে? মানে অইলো গিয়া, কটাই মিয়া এখন শূন্য। কটাই মিয়ার এখন কিচ্ছু নাই। বাড়ির মালিক তুমি, আর ব্যাংকর টেকার মালিক আমি। ই চিন্তাখান তো আমার মাথাত একবারটাও আইছে না। অখন কটাই মিয়ারে ভালা একটা শিক্ষা দেওয়া যাইবো। ঠিক কইছো। ও মা, তাইন যদি টেকার হিসাব চাইন? দূর বেটি, কিওর হিসাব? আমি হিসাব দিলে না তাইন হিসাব চাইতা। ঠিক কথা কইছো। এখন প্ল্যান করো কিলান বাড়ি থাকি বার অওয়া যায়। আর কিলা, গর্দনাত তো ধাক্কা মারি ধরা লাগে বাড়ি থাকি বার অওয়া। ঠিক কইছো। তুমি লাগাইলে লাগাও কিনারা, ভাসাইলে ভাসাও। আর মানে না ধৈর্য মনে, বাইতে ভাঙ্গা নাও। আমার আর মানে না ধৈর্য মনে, বাইতে ভাঙ্গা নাও। তুমি লাগাইলে লাগাও কিনারা, লাগাইলে লাগাও কিনারা, ভাসাইলে ভাসাও। আর মানে না ধৈর্য মনে, বাইতে ভাঙ্গা নাও। ও দয়াল, আর মানে না ধৈর্য মনে, বাইতে ভাঙ্গা নাও। এই যে আমার হাতের বইটা লিখলিখি করে। ইনো কে রে বউ? হ্যাঁ? মন্তাজ আলী। ই কান্দো কেনে কটাই ভাই? না রে ভাই, কান্দতাম কেনে? দুনিয়ার সব কিছু লুকানি গেলেও চকুর পানি লুকানি যায় না কটাই ভাই। হুনছি বিদেশ থাকি ধরা খাইয়া আইছো। একটা জিনিস মনো রাখিও কটাই ভাই, মাইনষর জীবনত তো উঠা নামা আছে বা, এর লাগি কিতা অইছে? অত টেনশনর কিতা? ওই রে ভাই, ইখান জানি মানষর জীবনে উঠা নামা আছে, আমার জীবনে মনে হয় আর উঠার কুনু ব্যবস্থা নাই। যারারে লইয়া আমি আশা ভরসা করতাম, তারাও তো রে ভাই আমার না। কিতা কইতায় চাইরায় কটাই ভাই? আর কার কথা কইরায়? ইতা হুনিয়া কিতা করতায় মন্তাজ আলী? ও মন্তাজ আলী, এখান কথা হুনো। জীবনে অনেক অন্যায় করছি তুমার লগে, কতদিন কত কটু কথা কইছি, মন থাকি ইতা মুছিয়া ফালাই দিও রে বা। কুনদিন মরি যাইমু গিয়া, দুনিয়া ছাড়িয়া যাইমুগি। আমারে অপরাধীর কাঠগড়াত খাড়া করিও না রে বা, হাশরর দিন মাফ করি দিলাইও। না রে বা কটাই ভাই, ইতা টেনশন করিও না, ইতা কুন দিনও ভুলিলিছি। একলগে থাকলে ইতা কততা হুনা লাগে, অতা ধরিয়া ফাল্লায়নি। আচ্ছা বাদ দেও, ও কটাই ভাই, তুমার বউ হুরুতায় কিতা কররা? বউ হুরুতা, এই বউ হুরুতারে সুখী করতে গিয়া আস্তা সমাজর গেছে নষ্ট অইলাম, কলঙ্কিত অইলাম, সারা এগনার গেছে। কিন্তু বউ হুরুতারে সুখ শান্তি দিতাম পারলাম না। এরা বেসবর বন্ধ অইয়া বই রইছে। বুঝাও তারারে, আশা করি তারারে বুঝাইলে মানবো কটাই ভাই। আর অত টেনশন করিও না বা, টেনশন কিওর লাগি করো? মন্তাজ আলী রে, যারার মন থাকি বিবেক বুদ্ধি যায়গি, তারারে বুঝাইয়া কুনু লাভ অয় না রে ভাই। তারা তো নিজেউ নিজর মাঝে নাই। আচ্ছা কটাই ভাই, তে আর অখন যাইগি, তুমি বইবায় না ভাই, আমার লগে আইও বাজারে। না, না, আমি কত অইলো না বই রে ভাই, যাও। আচ্ছা, তে সময় পাইলে যাইও বাড়ি ভাই আর কি, বুঝছো নি? কত দিনর মাঝে গেছো না, আর টেনশন করিও না, কিওর টেনশন রে বাবা, যাই। ওরে চুরেরা খায় কুরমা ফুলাও, চুরেরা খায় কুরমা ফুলাও, সাধু ঘুরে দারে দারে। তাজ্জুব হয়ে গেলাম বাবা দিন দুনিয়ার ব্যবহারে, তাজ্জুব হয়ে গেলাম বাবা দিন দুনিয়ার ব্যবহারে। ও মনাচ্চা, মনাচ্চা কই বা? গুলে মালে গুলে মালে পিরিত কইরো না রে, গুলে মালে গুলে মালে পিরিত কইরো না। ওগো পিরিত কাটালের আটা, ও আটা লাগলে আটা ছুটে না, ছুটে না। গুলে মালে গুলে, ও মনাচ্চা, গুলে মালে গুলে মালে, ও মনাচ্চা, গুলে মালে গুলে মালে পিরিত কইরো না। মতই, ওগো পিরিত কাটালের আটা, ও আটা লাগলে আটা ছুটে না, ছুটে না। এই, খরাফর খরাফ। ইখান কিতা গানর মঞ্চ নি? ইখান অইলো গি মনাই মিয়ার বাড়িত আইয়া গুলে মালে, গুলে মালে গান যে লাগাইলে। ও ভাইজান, কাটাল দেখে গান আরম্ভ অই গেছে আমার। কাটালে গান আনছে তার মারি। আমি তোমার কাটাল, কাটাল হাবাইরা থাকলে। ইয়া আল্লাহ, টাটা ফালাইছে। এ খরাফর ফুয়া, তুই ইবাদি কেনে চাইলে আমার কাটলর ভাই? শেষ জ্বলাইলছে। কাটল আর কুয়া উয়াইতে শেষ বিচুচি কিমান জ্বলাইলছে। ও বা, ইবাদি কেনে চাইলায় রে ফুত? মনাচ্চা, বড় কষ্ট দিলায় মতই রে। একটা কথা কই বাজান, আমার প্রাণপ্রিয় মনাচ্চা, মতই যেবায়দি চাইন, ইবায়দি জ্বলইন না। ইবায় যে ফুটন্ত ফুল আছে না নি, গোলাপ ফুলর লাখান ফুটইন, ছিতরইন। বড় কষ্ট পাইলাম আপনার কথায় মনাইচ্চা। কিতা কইলে? তোর চউখ লাগলে জ্বলে না, তে মন্তাজ আলীর গাইগু মরলো কিলা? ও ভাইজান, গাইগু মরলো কিলা, মুই কিতা কইতাম, মোর ফুঙ্গির ভাই। আচ্ছা, তে মোর ফুঙ্গির ভাই হুন, মন্তাজ আলীয়ে মনো আছে নি তার বাড়িত দুধর বান্দ ধরি গাই খিরার, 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 খিরার। আর অউ বান্দেদি দিয়া তুমি মতইয়ে চাইছিলায়, এর বাদর দিন তো তার গাই মরি গেছে। ও বেটা, বান্দেদি মুই চাইমু কিলা, মোর ফুঙ্গির ভাই। মোর চউখ তো আছিল জমিনেদি, বান্দেদি গেল কুন সময়? হে গাছ বলদর বাচ্চা, হুন, কিতার লাগি আইছস অখান তা ক। মাচিন সাউন্ড সিস্টেমে আমার বাড়িত আইয়া, বুঝছস না, আমার বাড়ি অইছে ভদ্রলোকর বাড়ি, গালাগালি করবে না। হুনউক্কা মনাইচ্চা, মতই অইলো ফ্রেশ মানুষ, বুঝছো নি? ফ্রেশ বালা মানুষ, বালা বালা কথা মুখে দিয়া, যেটায় মাতিলাই আমি, আমার মন আবার পরিষ্কার, বুঝছো নি? মোর কথা অইলো, যে কামে মুই আইছি মোর ফুঙ্গির ভাই। তে আর ক রে মোর ফুঙ্গির ভাই ভাতিজা, কুন কামে আইছ? কাম অইলো, মোর টেকা খাওরা সাবেক প্রেমিকা আর তুমার ফুয়ার অরিজিনাল প্রেমিকা, বুঝছো নি? তাইর বিয়া অইযার। তুমি আটকাইবায় না মুই আটকাইমু, কও মোর ফুঙ্গির ভাই? এই বেটা খোরা, আর বেটার ফুড়ির বিয়া অইতো, তে আমি নি কেনে আটকাইতাম? তুই আটকাস না, খালেদে যা, আমি কিতা করতাম? মতইয়ে আটকাইলিবো। মতইয়ে আটকাইতে কুনু সেকেন্ড পেকেন্ড লাগে না। আইলাম খালি ওয়াকিফ করাত। হুন রে বাবা, ইতা যায় ঝামেলার মাত লইয়া আমার বাড়ি কান্দাত আইস না, আমার ফুয়ার লগে ইতা মাত মাতবে না, কইয়া দিলাম সাফ সুজা। মতই যেবায়দি যায়, ইবায় ঝামেলা থাকে না, ইবায়দি পরিষ্কার কইরা যায় মতইয়ে। এ বাতেশা, হ্যাঁ। তেল লাগাইল বেন্দাটা লইয়া যাই। মোর ফুঙ্গির ভাই, ডাইক্কা ডুইক্কা লাভ অইতো নায় মতইর সামনে না। ও, বুঝছি বাবা মতই, যে জাগার যে মলম। এরে, বাতেশারে ডাকিয়া যেহেতু কাম অইছে না, আমার ফুয়া আক্কেল আলীরে ডাক দিতাম নি? বড় দুষ রে বা, মনাইচ্চা তুমার তানর, বুঝছো নি? সবসময় মানুষর দুর্বল জাগাত আঘাত করলা, হ্যাঁ? মতই আইতা নায়, অসুবিধা আছে নি? আইতা নায়, মতইর মুখদি না করিলিছইন, অসুবিধা আছে নি? কিতা? আমার বাড়িত আর আইতে নায়, তোর মুখদি যেখান কইছস অখান। ওই। তোরে আমি দাওয়াত দিয়া নিছি আবার। হ্যাঁ? ও চাচা, কারে গর্দনাত লাইবা? ও মনাইচ্চা, মনাইচ্চা, হুনো, পরিবেশ তৈরি করইন মতইয়ে, বুঝছো নি? মতইর পরিবেশে চলে আনামত গাঁও, বুঝছো নি বাবা? কিতা রে ফুঙ্গির ভাই? হ্যাঁ, হ্যাঁ? হ্যাঁ? আর পরিবেশ রইছে নি, আপনারা কিতা কইন? ও, চাচা, পান, সালাম আলাইকুম ভাই, যাই। খরাফর ফুয়া, কত জাতর ফেরত দেখছি, তোর এখান নল ফেরত দেখছি না। হবিস কুবাই, হবিস, হবিস। ও বেটি, অনো খাড়াও চাই, তুমার লগে এক মাত আছে। মাত? আমার লগে আবার কিওর মাত? আমারে কেনে খাড়া করছো, কিতা লাগি? দুঃখ, মন ভরা দুঃখও রইলো। ফুড়িরে ব্যবহার শিখাইতাম পারলাম না। এই বেটি, বাপর লগে ইলা ব্যবহার করইন না। ব্যবহার? ইতা ব্যবহার তো আমি তুমার কাছ থাকি শিখছি। নিজে সাধু সাজরায় না নি? গাঁওর মানষরে একটু বারইয়া জিকাও চাই, কটাই মিয়ার ব্যবহারটা কতখান বালা? এই বেটি, আমি গাঁওর মানষরে জিকাইতাম কিতা? আমি গাঁওর মানষর লগে মাতরাম না, আমি আমার ফুড়ির লগে মাতরাম। আগে যে ব্যবহারটা শিখাইছো, অউ ব্যবহারটাউ আমি তুমারে এখন রিটার্ন দিরাম। এরে, আমি আগে যে ব্যবহার শিখাইছি, ইখান বাদ দে। এখন তো বালা ব্যবহার করার লাগি আমি তোরে কইরাম, বালা ব্যবহার করস না কেনে? আর সময় নাই, তুমি যা শিখাইছো, অখন তাই অউ ব্যবহার করে। চুমকির মা, তুমি কিতা কইতা চাইরায়? ফুড়িরে কিতা লাই দিরায় না কিতা? লাই তো তুমি দিছো, আমরা মা ফুড়ির জীবন তুমি ধ্বংস করছো। হ্যাঁ, আমি তুমরার জীবন ধ্বংস করছি? চুমকির মা, তুমি কিতা কইতা চাইরায়? কিতা কইতা চাইরাম, বুঝরায় না নি? আমরা আগে চলছি কিলা, বাদশার মতো, আর এখন চলরাম কিলান, ফকিরর লাখান। আগে মানষে আমরারে কত সম্মান দিত, আর এখন সাইডেদি যাইতে অইলেও কততা কইয়া যায়। সবতা তো অইছে তুমার লাগি। বিদেশ থাকি ধরা খাইয়া আওয়া আমার কিতা অপরাধ আছিল নি? ইটা তো আমার কুনু দোষ আছিল না, ইটা তো আমার কপাল, আমার নিয়তি। নিয়তি যখন মানছো, অখনকুর ব্যবহারও মানিয়া নেওগি। আর নাইলে। আর নাইলে? আর নাইলে কিতা? আর নাইলে কিতা বুঝরায় না নি? ই বাড়িত তুমার কুনু অধিকার নাই। বাড়িটা অইছে গিয়া আম্মার নামে, ব্যাংকো যে টেকা আছে ইগুন আমার নামে। ক্লিয়ার নি? তুমরা আমার খাইয়া, আমার ফিন্দিয়া, তুই আমার রক্ত অইয়া আমার লগে অত বড় বেইমানি কররায়। বেইমানি দেখছো কিতা? তুমরা এই টেকা, এই বাড়ি কই থাকি পাইলায়? আমার রক্তরে পানি করিয়া, রুজি করিয়া আমি টেকার বাড়ির মালিক তুমরারে বানাইছি, আর আইজ তুমরা মালিক অই গেছো, নায় নি? এরে হুনো, ইনো লাম্বা মাত মাতিও না, ফুরসে না, বাড়ি থাকি বার অইয়া যাও। মানে? চুমকির মা, তুমি কিতা কইতা চাইরায়? চুমকি? আম্মায় তো ঠিকই কইছইন, আমরারে ভালা লাগে না, বাড়ি থাকি বার অইয়া যাওগি। কিতা গো, ঘরো যাওয়ার উদ্দেশ্য কিতা? হাছাউ কিতা যাইরাগি নি? গেলে তো বালা, আফাত বিদায় অইলো। ঠিকউ কইছো। আম্মা, আও ঘরো। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আক্কেল আলী নি বেটা? কই যাইতা চাচা? কই যাইমু রে পুত জানি না, তবে ই গাঁও ছাড়িয়া যাইরামগি। ই কিতা কইন চাচা? আপনে অইলা ই গাঁওর সবচেয়ে বড় ধনী, গাঁওর মাথা। আপনে গাঁও ছাড়িয়া যাইতা কেনে? আমি বুঝিয়ার আক্কেল আলী, তুমি চাচার উপরে এখনো রাগ করিয়া আছো। যদি পারো রে পুত, চাচারে মাফ করি দিও। আমরা গরিব মানুষ চাচা, আমরার কিতা আপনারার মতো মানষরে মাফ করার ক্ষমতা আছে নি? বাবারে, আমি বুঝরাম, আমি জীবনে যা করছি সব অহংকার আর টেকার গরমে করছি। এখন বুঝতাম পারছি, টেকার গরম আর অহংকার চিরকাল থাকে না রে বাবা। আখতা ধরি অত নরম সুরর কারণ কিতা চাচা? গুতাটা কুন জাগাত খাইছইন? নিজর ঘরো নি? বাবারে, যারার লাগি আমি অত কিছু করলাম, যারার লাগি আমি লোক সমাজো নষ্ট অইলাম, আইজ তারার গেছে আমি, তারার গেছে। চাচা, কান্দিরা কেনে? কান্দইন না কেনে? কিতা অইছে আমারে কউক্কা? কিতা সমস্যা? কিতা কইতাম রে বাবা? আইজ চুমকি আর চুমকির মায় আমারে ঘর থাকি বার করিয়া দিলাইছে বেটা। ই দুখ আমি কারে কইতাম, ই মুখ আমি কারে দেখাইতাম? হুনিয়া খুব খারাপ লাগের চাচা, কিন্তু হয়তো ইটা আপনার প্রাপ্য আছিল। তবে তারার পাপর শাস্তি তারাও একদিন পাইবো। ভালা থাকো রে বাবা, আমি যাইরাম গি। আর তুমার বাপরে কইও, যদি পারইন আমারে মাফ করি দিতা। হাশরর মাঠো অপরাধীর কাঠগড়াত আমারে খাড়া করতা না। ভালা থাকো, ভালা থাকো। চাচা, খাড়াউক্কা। ব্যাগটা দেউক্কা আমারে। আউক্কা আমার লগে। আউক্কা। আক্কেল আলী, আমি আর চাই না রে বা তারার মুখামুখি অই। আমিও চাই না আপনে তারার মুখামুখি অইতা, কিন্তু কিছু কথা তারারে আমার জিকানির দরকার আছে। চুমকি, এই চুমকি। জি। ভাই, আও চাই। তুমি? কিতা অইলো? বাপরে দেখিয়া চেহারা কালা অইগেলো নি? কিতা কছ আছি? অউ নি সামাজিকতা, অতা নি ইকছো? আক্কেল আলী, চলো যাইগি। তারার লগে মাতিয়া কুনু লাভ নাই রে পুত। আর তারারও দুষ কিতা? সব আমার কর্মফল বেটা। বাপ দেখো, আর খালি বড় বড় মাত হুনবায় একখান। বড় মুখ দেখাইয়া গেলাগি, তে আবার আইলা কেনে? চুমকি! আক্কেল আলী, কাম নাই রে পুত, বাদ দেও। ইতা তো আমিও তারারে হিকাইছি। আমার গুণ তারা আমারে রিটার্ন দের বেটা। আমার জীবনে আমি বউত মানুষ দেখছি, কিন্তু তারার মতো নিকৃষ্ট একটাও দেখছি না। আপনে তো আপনার ভুল বুঝতা পারছইন, কিন্তু ও বা, তুমি যেন তান পক্ষ লইরায়, তুমার আর তুমার বাপে যেন বাড়ি থাকি বেইজ্জত করি বিদায় করি দিছলা, ইখান ভুলি গেছো নি? দিছলাম তো তুমার ফুড়ির ইশারায়। তাই কইলো, তাই আক্কেল আলীর গেছে বিয়া বইতো নায়। কিতা অইলো চুমকি? আমারে কইলা এক কথা, আর এখন হুনলাম আরেক কথা। আসলে আমার ভুল অইগেছে, আমি বুঝছি না এত কিছু যে অইযিবো। আমিও বুঝছিলাম না রে মাই, তুমরারে আদর ভালোবাসা দিয়া বড় করছিলাম, শেষ পর্যন্ত তুমরাউ যে আমার কালসাপ অইযাইবায়। ইতা তো তুমিউ আমরারে হিকাইছো। হিকাইছলাম যেলা, তার ফল পাইরাম অলা। চাচি, আমি ছোট মানুষ, একটা অনুরোধ করমু, রাখবা আশা করি। যা ঘটি গেছে, তা তো আর ফিরানি যাইতো নায়। আগামী দিনটা যেলা সুন্দর করা যায়, আমরা যদি সবে মিলিয়া অউ চেষ্টাটা করি, তে কিলা অয়? আমি তো অখানউ চাইছলাম রে বাবা, আর অখান চাইতে গিয়া আমি তারার গেছে নষ্ট অইগেলাম। লোভ, হিংসা, অহংকার, এই তিনটা জিনিসে মানুষরে ধ্বংস করি দেয়। মানুষর যখন টেকা থাকে, টেকার গরমে মানষে বুঝে না কারে কুন সময় আঘাত দের আর কারে কুন সময় কথার মাধ্যমে কষ্ট দের। আমরার উচিত অইলো আমরা সংযম অইয়া চলা। আমি আমার ভুল বুঝতাম পারছি। আব্বা, আমারে তুমি মাফ করিয়া দিলাও। আক্কেল আলী, তুমি আমারে মাফ করিয়া দিলাও। মাফ করার মালিক তো আল্লাহ রে মাই। তবে আমি খুশি অইমু যদি তুমরার ভুল বুঝিয়া তুমরা আগর অবস্থানো ফিরিয়া আও। আমি অনুরোধ কররাম তুমাতানরে, তুমাতানর ভিতরে যে সমস্যাটা আছে, ইটা সমাধান করিলাও। ইটা সুন্দর লাগের না, মানষে খারাপ কয়। আমি তো তুমার ফুয়ার সমান দেখো, আমার কথাটা রাখো। যাও, গিয়া চাচার গেছে মাফ চাও। আশা করি চাচায় মাফ করিয়া দিবা। যাও, তুমার ফুয়ার অনুরোধটা তুমি রাখো। আমি তো কুনুদিন চাইছি না তুমরারে বিন্দু পরিমাণ কষ্ট দিতাম, কিন্তু এর মাঝে যে আমার ভুল আছিল, ইটা আমি বুঝছি না। ভুল তুমার আছিল না, ভুল আমরারও আছিল। আমরা তো অহংকারে অন্ধ অইগেছলাম। চাচা, খুব ভালা লাগের আসলে তুমাতানরে আজকে দেখিয়া। আমি অখন যাইগি। ও বেটা, খাড়াও। তুমার বাপর লাগাল আমার পাওয়ার খুব দরকার রে বা। যাওয়া লাগতো নায়, বাপ অনো আজি। হ্যাঁ? ওই, ওই, ওই। এরে। আর এরে উরে নাই, বুঝছো নি? আমি বাপরে লইয়া আইছি। আমি দেখছি আক্কেল আলীয়ে তুমারে লইয়া বায় রিটার্ন আর অউ গিয়া বাপরে লইয়া আইলাম। বালা করছো, তাইছো। মনাই, আমি রে বাবাই। কটাই ভাই, আমি তো কিচ্ছু মনো রাখছি না, আমি সবটা ভুলি গেছি। তুমি আর ভাই দেন। আচ্ছা মনাই, তোর মনো আছে নি, 1.5 বছর আগে একটা প্রস্তাব লইয়া তুই আমার গেছে আইছলে, আমি তোরে ফিরত দিলাইছলাম। আমি হউ প্রস্তাবটা আইজ তোর গেছে দিলাম, তুই আমারে ফিরত দিস না। না, না, ই কিতা কও? আমি রেডি অইয়া আইছি। তে তো আর কুনু অসুবিধা নাই। এরে হুনউক্কা, আপনারা জানইন তো এর বাদে কুন ঘটনা ঘটবো, আপনারার কিন্তু দাওয়াত।